বাজারে আপনারা দেখছেন যে রাতের লাইভে আমরা আছি। কিছু সময় আড্ডা দেব এবং আমরা একটু সময় লাইভ নেব আপনাদের জন্য। আপনারা যারা আছেন দেশে বিদেশে প্রবাসে, অবশ্যই আমাদের আজকের লাইভ ভিডিওটি দেখবেন। আমরা রাতের মাছ বাজারের অবস্থা কি, পরিস্থিতি কি, সেই বিষয়টি আমরা জানানোর চেষ্টা করব সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। তো এখানে দেশি বিদেশি সব ধরনের মাছ পাওয়া যায়। প্রথমেই আমরা ইলিশা নিয়ে একটু কথা বলি। অনেক স্বাদের ইলিশা, হ্যাঁ? জি, জি। এগুলা আর বলেন। এত মোটা মোটা কেন বা? হেলাল ভাই। চাঁদপুরি বা, অরিজিনাল চাঁদপুরি। জি, জি। অরিজিনাল চাঁদপুরি ইলিশা। চাঁদপুরি ইলিশা এত মোটা হয় কেন ভাই? এটা বড়, ওই যে মৌসুম যে বন্ধ আছে না কয়েকদিন? হ্যাঁ। কয়েকদিন বন্ধ আছে, নতুন করে মারে, এরকম নতুন বড় ভাই। তো কত করে চলের আপনার এগুলা? এটা 1850 টাকা কেজি। আর মাছ হলো 2 কেজি সামথিং ওজন। 2 কেজি 1850 টাকা। হ্যাঁ, 1850 টাকা, আমরা 1800 টাকা যায়। এই ইলিশ না? ওজন, এক একটার ওজন 2 কেজি সামথিং। ডিমওয়ালা না, ডিম ছাড়া পাওয়া যায় না? না, ডিম ছাড়া পাওয়া যায় না, কারণ এখন তো এখনো মৌসুম আছে ইলিশের, ডিমের মৌসুম। এখনো ডিমের মৌসুম আছে? হ্যাঁ। আচ্ছা, আচ্ছা। তো এখন বাজার কিলা চলের আপনার? বাজার যদি ভালো হইতো, তাইলে পাঁচটা ইলিশ কি আনি, এখনো তিনটা রয়ে, দুইটা রয়ে নি। মাত্র পাঁচটা আনছিলা নি? হ্যাঁ, পাঁচটা আনি, এখনো দুইটা রইছে। মানে জ্বালায় ফুড়ায় যার না কিতা? জ্বালায় ফুড়ায় দুইটার ভাই। জ্বালায় ফুড়ায় যার নিবে, আসে কিতা এগুই? আসলে জ্বালায় ফুড়ায় যার। মানে তেমন ভালা নাই? হ্যাঁ? এটা 350 টাকা কেজি। জ্বালায় ফুড়ায় বলে যার। যাই হোক, কিতারও ভাই সাহেব, তোমার ভালা যার না জ্বালায় ফুড়ায় যার? ও জ্বালায় ফুড়ায়ও নি? মাছ সব কম চলের না কিতা? লাভটা বয় না নি? এটা তো আরো বড়। যাই হোক, এই যে এটা হচ্ছে রুই না কাতলা? কাতলা, এটার দাম কত? এটা 350 টাকা কেজি। কেজি নি? এমনি আস্তা ইত্যা না নি বা? না, আস্তা না। দেখো, তোমার জ্বালাখান কমাইতাম পারি নি আস্তা নিয়া। না। তোমার তো জ্বালা পুরা চলের। এখনো বিসমিল্লাও করছি না, ওর বিলর রউ আনিয়া। মানষে বিলর রউ কইলে বিশ্বাস করে না। আর এটা আসাও জ্বালা পুরার মাঝে আছো। জং করে। তো এখন কিতা আমি কাটা ঘাত লবণ ছিটা দিলাম না কিতা? এই দেখো। হ্যাঁ। বিলর রউ, কিন্তু কেউ কইলে আমরা লিয়া ঢং করে, মনে করে ফিশারি। বিলর নি? অরিজিনাল বিলর। এই যা আছে সব বিলর। সব বিলর মাছ নি? ফিশারির মাঝেও ফাবদা। ওগুন ফাবদা নি? হ্যাঁ, এগুন ফিশারি। আর ওগুনও ফিশারি ওগুন? ওই ইচ্ছা, না, না, এগুন আবার গাঙ্গর। গাঙ্গর নি? খুব সুন্দর মাছ। এগুন কত? এটা 350 টাকা কেজি। তবে 1 কেজি করে দিতাম না, সব নিতে হইব। সব না নিলে তা না নি? বড় কারেন্ট আইছে রে তোমার দেখা যায়। 2.5 কেজি হইব এটা। না, না, ভাই সাহেব, বড় কারেন্ট দেখা যায়। এখন কেউ আধা কেজি নিতো জানে স্যার, এখন কিতা করতো? পুরা দিন যার অন্য এলাই কইলাম না নি আগে। মরছতে টাইট মরি দিতায়। হয়। আর বাস হামাইলে বালাইলে অন্য হামাইতো, আমার না। আমার তো হামাই গেছে আগে। বুঝছি, ভাই সাহেবের কথা হইলো, জলের যখন তে বালাইলে জলক। বালাইলে জলক। জলক। বেচলে হকলটি বেচতাম, নাইলে ফসাইলে ফালাইতাম। ও তো ফিশারি ইছা, 480 টাকা কেজি, অথচ 500 টাকা কেজি। ওগুন ফিশারির নি? ইটা জেল দেওয়া নি? জেল তো আমি না, জেল অবশ্যই না, কারণ না, না, না। ওজনে পাতলা। ওজনে পাতলা। যদি ভারী হইতো, তাইলে জেল বুঝলাম মানে আমরাও। পাতলা আছে না নি? 50 টাকা, 60 টাকা কেজি হয়। কত টাকা কেজি? 500 টাকা। তে তো বড় অবস্থা লাগে। তো মোটামুটি বুঝো নি, জ্বালা পুড়া কম বয়স রাইতকু? না, জ্বালা পুড়া আটাই গেছি। আটি গেছে নি? আটাই গেছি। আচ্ছা, আচ্ছা, মোটামুটি অবস্থা ভালা আছে নি? মোটামুটি ভালা আছে। এখন আগ থাকি ভালা আছে, কারণ ওই বাজারটা যদি মান্দা হইতো না, তাইলে পুরাটাই শেষ হয়ে গেল। বুঝছি, বুঝছি। এরপরে দেখো, লাইভ দেখার সাথে সাথে কত কাস্টমার খাড়া। এখন তোমার মাছে কাবার হইতো না, তুমি মাছ আরো সংগ্রহ করার চেষ্টা করো। জ্বালা পুড়া কমি যাব, ঠিক আছে না? সকলরে বুঝ দিতাম পারতাম না, ইনশাআল্লাহ কালকে দিমু বুঝ। বুঝছি, বুঝছি। এই যে দেখেন, অনেক মাছ, দেশি মাছ পাওয়া যায় মদিনা মার্কেট বাজারে। খুবই সুন্দর মাছ, বোয়াল মাছ, দেশি মাছ, চিংড়ি মাছ। চাচা, লইছো নি বা? লইলাইন? মাছ দাম বেশি না কম আজকে? না, না, আপনি বলেন। এইরকম, ঠিক আছে না? তে মায়া করছইন রে বা তোমরারে। ওই, এ সোনা বন্ধু, এ জসিম, মায়া করছইন? ওই। অপরাধ? ইগু আরো খান কয়, ইগু কয় জ্বালা পুড়া, ইগু কয় অপরাধ। ই বিপদো আইয়া পড়ছি। ভাই সাহেব, কিতা আঙ্গুল তুলিয়া নাচইন কিতা? কাস্টমার নি না কিতা? আপনে বুঝলাম না, ওই। এন কাস্টমার নি? আঙ্গুল তুলিয়া নাচইন কিতা? লাইভও করে 120 টাকা। তে ইলা মাতইন কেনে? দাম 300 টাকা, লাইভো 120 টাকা। ওবা চাউক্কা। যা আছে দিলা, হকলটি ফসিয়া নষ্ট অইতো। অয়। অয়, অয়। ইনো খালি জ্বালা পুড়া কারবার লাগি গেছে, কাটা ঘাত লবণ ছিটা দেওয়া। কিতা বা, ভালা আছো? তুমার আছে নি কুনু জাগাত বেমার উমার? বিকেন না নি? তে তুমারও বেদনা আছে? হ্যাঁ, বেদনায় খার রে, বেদনায় খার। বেটিন্তর কাম হিকিলিছইন, এখন বেটাইন্তে বড় মুসিবত। কিতা করতা এখন? অয়। ইয়া। ফুটা অত সুন্দর সুন্দর ফুটা ভাই, দেশি না ফার্ম? লোকাল। কত করি ইতা? আর গোয়াল? সে তো বেশি বাড়ছে না। আর ইতা? ইগুরে কিতা কয়? উগা কয় না নি? চাপিলা, চাপিলা। তারা ভাষা মাতরায় নি? তুমি খাও সিলেট, আগো সিলেট, হুতো বলে সিলেট, আর মাতো হউ ভাষায়, বুঝলাম না কিতা বিষয়। এরারে ইলা না কইলে অয় না তো। ভাই সাবর কুনু বেদনা উদনা আছে নি? ভালা আছে নি? যাও, রবো, বেদনা ছাড়া একজন মানুষ পাইছি। ঠিক আছে না নি? অয়। আমরা কুনু জাতর বেদনা নাই। তোমার তো বেদনা নাই, ইতে বাড়া কেনে? আমরা মাতর কাম চলে। ত্রুটিপূর্ণ অবস্থায় বর্তমানে এখানে স্থান নিছে। ও বেদনা চলের। আচ্ছা, বেদনা আছে কম বেশি হকলর। দেখি রে, ও ভাই, সে গুয়ামুরি আসি দেন, বেদনা কুনানো আপনার? ও আওতে। তো যাই হোক, আসলে আমরা মজা করছি একটু আপনাদের সাথে। এই যে মাছ, আসলে মদিনা মার্কেটের এই যে এই মার্কেটের পাশেই এখানে মাছ সবসময় ভালা মাছ পাওয়া যায়। আর আসল মাছ যেটা আছে, এটা হচ্ছে আলম সরকার, গীতিকার আলম সরকার। এই যে দেখেন আসল মাছ, কি সুন্দর মাছ দেখছেন। ও ভাই সাহেব, ইটা কত করি? এটা 580 টাকা কেজি। ইটা খাইলে বেমার উমার কমে নি? আল্লাহর রহমতে। কমে নি? 580 টাকা। ইটা কিতা আরো মাছ না গাঙ্গর? ও কালাটা কি জাত? এটা হইলো কি royal Bengal tiger fish. Tiger fish? হ্যাঁ, বাঘ মাছ। বাঘ মাছ নি? আর? আইড় মাছ। আইড় মাছ। বাঘ মাছ, আইড় মাছ। কি সুন্দর সুন্দর মাছ। হ্যাঁ, ওটা মাছ লইয়া কইরা তোমরা বেদনা আছে, বুঝলাম না রে কাহিনীটা। কি সুন্দর সুন্দর মাছ, কিন্তু কি সুন্দর সুন্দর কাস্টমার নাই। নাই, নানি, কোনো বেদনা। যাই হোক, টেংরা কত করি? 350। আসলে অনেক চমৎকার সুন্দর সুন্দর মাছ পাওয়া যায় এখানে মদিনা মার্কেটের বাজারে। আমরা যেখানে আছি, আপনারা দেখেন জামেয়া মাদ্রাসার ঠিক বিপরীত সাইডে। এখান থেকে কিন্তু আপনারা এখানে এসে প্রতিদিন রাত প্রায় 1টা পর্যন্ত মাছ চলে, সকাল থেকে শুরু হয়। হ্যাঁ, হ্যাঁ। ইগুর বেদনা এখন কইতো না কিতা? ও বা, তোমার লগে ওগুলো জ্বালা হুড়া আছে না কিতা? কিতা? গুসা করছে নি? বিকছে নি? কত বিকছে? ও, বড়টা নি? যাই হোক, বড় কাতলাটা 950 টাকা বিকছে। ওই যে একটু আগে যে কাতলাটা ছিল, এই কাতলাটা। আমরা সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি লাইভ দিচ্ছি আজকের সিলেটের মদিনা মার্কেট বাজার। আচ্ছা, রেদওয়ান ভাই আছেন, অনেকেই আছেন লাইভে, ইনশাআল্লাহ। যারা আছেন সবাইকে ধন্যবাদ। আমরা আছি, রেদওয়ান ভাই সাথে আছেন, মুহিত আহমেদ আছেন, সাথে থাকেন আর উপভোগ করেন আমাদের আজকের সরাসরি লাইভ। কিতা রে? ও, কিতা খবর বর? কিতা বা, বেদনা আছে নি? বেদনা আছে নি? বেদনা আছে নি? নাই নি? এই বেদনা নাই, তোমার খালি বেদনা। তুমি বালা মাছ খাইও, বালা ওষুধ খাইও, শাকসবজি বলে খাইও। ইগু কিতা? ইগু রুই না কাতলা? হ্যাঁ? কাতলা নি? ইগু কত টাকা বেচা লাগবো? কয় কেজি অইবো? ইগু লোকাল নি না হতা? লোকাল নি? আচ্ছা, আচ্ছা। এই যে দেখেন, খুবই সুন্দর সুন্দর মাছ, মোটামুটি আছে সব ধরনের মাছ, তবে তাদের বেদনাও আছে। বালা মাছ আনেন, বেদনাও আছে তারার, নাকি তারাও? বাজারের অবস্থা খারাপ, সবটার দাম বেশি, মাছের দামও বেশি, তেলর দাম বেশি, পেঁয়াজের দাম বেশি। মানে ও ক্রেতা নাই করি বেদনা। বাসাত কে গাইল্লায়? ঘরর বউয়ে নি? বউয়ে বেটাইন্তরে গাইল্লায় নি? দূর, আর এখন দেখা যায় এগুলা। এ, তোমার কানে হুনছো নি? কানে হুনছো? বউরে ডরাইয়া নি? অতা মানুষ আছইন নি? বউরে ডরায়? হ্যাঁ। 150 টাকারটা বালা। 1200 আর 150 বুঝরায় নি, রাইত আর দিন, দিন আর রাইত। মাই গো, কি অবস্থা? হগু সাক্ষী দিলাইলে বউ বলে গাইল্লায়, অতগুনি ফুয়া, মুতরগন গেছে না? হে দেখলো কই থাকি, জিগাও চাই। দেখছো? হনো নি? ও না ইয়ানি, ফোনো? ভিডিও কলে। তাও ভিডিও কলে নি? ইয়া, তে তুমরা কত লীলা দেখরায়। কি জমানা আইছে রে ভাই, আইন্দি। হ্যাঁ? কিতা বা, বেদনা আছে নি কুনু ভাই? বড় ভাইর বেদনা আছে তো কইরাও। যাই হোক, সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি লাইভে আছি আমরা মদিনা মার্কেট মাছ বাজার। অবস্থা খুবই খারাপ, কাস্টমার কম, জিনিসপত্রের দাম বেশি, যার ফলে মাছ বেচা কেনা হচ্ছে কম। আসলে আগের তুলনায় মাছ অনেকেই মাছ কম কিনেন, খাবারও কম খান না কিতা? ভাই সাহেব, দোকান কোনখান? বেদনা মানে বেশি, এলাই দুন্দে মারের। ওই বেদনা মানে বেশি, দুন্দে মারের। হয়, হয়। তো যাই হোক, আপনারা মদিনা মার্কেটের ছোট্ট একটি ভিডিও দিলাম। যারা আছেন অবশ্যই একটু মজা করেছি, এরা সবাই কিন্তু আমার প্রিয় মানুষ। ভাই সাহেব, আপনার কোনো বেদনা? বেদনা আছে। কোন জায়গাত? কোন জায়গাত? আছে ওলা, তোরা, তোরা। ই বেদনায় কিতা আপনার ঘরো তাতার নি না খালি তোমারেও তাতার? না। জিগাও রো। না, কত জায়গা তাতার ভাই। এখানে ঘর পর্যন্ত। এর মাঝে মধ্যে আতা সিনাবটি দেখায়, দেখাইয়া ডিগা মারিয়া অনো কোমরো ধরে। কোমরো ধরে। ও সমস্যা আজার। তে ঘরর এরারে কইও, মালিশ উলিশ দিতা। ইটা খাওয়া হয় না ভাই। বিদেশ থাকি বামও আনাইও, কিতা বা, ওই যে কিতা কইন? লেমটা মলম, লেমটা মলম। লেমটা মলম লাগাইও, লেমটা মলম আছে নি ঘরো? না, ডেন্ডুরা পাতা লাগাই। ডেন্ডুরা পাতা, ও, ইটা ঠিক আছে, ইটা ঠিক আছে। সে তো আরো শিক্ষিত তুমি। ইনশাআল্লাহ। যাই হোক, হ্যাঁ? ও, সকালে বাজার নষ্ট হয়ে যায়। তো যাই হোক, প্রিয় দর্শক, আমরা আসলে যারা মার্কেট ব্যবসায়ী আছেন, তারা কিন্তু একটু কষ্টে আছেন। সকালে যারা ব্যবসায়ী আছেন, ফুটপাতে ব্যবসা করেন, তারা কিন্তু বিভিন্ন ধরনের মাছ, ভালো মন্দ মাছগুলো সস্তা বিক্রি করে চলে যান। পরবর্তীতে যারা স্থায়ীভাবে ব্যবসা করছেন, মার্কেটের ভাড়া দিচ্ছেন, তারা কিন্তু তাদের ঠিকমতো ব্যবসা করতে পারছেন না। তো এরকম যদি হয় অবস্থা, তাহলে স্থায়ী ব্যবসা যারা করছেন, তারাও একসময় ফুটপাতে নেমে যাবেন। এই বিষয়টা আসলে তাদেরকে, মার্কেট ব্যবসায়ী যারা আছেন, তাদের বিষয়টা চিন্তা করার দরকার, কিভাবে তারা টিকে থাকতে পারেন। তাদের তো মার্কেটের একটা ভাড়া আছে, সুন্দরভাবে সুন্দর পরিবেশে তারা এটা ব্যবসা করছেন, এই ব্যবসার সুযোগটা তাদেরকে দিতে হবে। তাদেরকে নষ্ট করার জন্য যদি বিভিন্নভাবে বাজার বসে, তাহলে তো তারা মার্কেটের ভিতরে থাকতে পারবেন না, এটা তাদের জন্য অনেক সমস্যা দেখা দিয়ে দিবে। কিতা হইছে, বিকের না নি? মাছ বিকের না? ও শেষ নি? হয়। তো যাই হোক, আপনারা দেখেন, আমরা আছি আমাদের লাইভ নিয়ে মদিনা। এই যে দুইটা গোয়াল আছে রে বো। ইয়া মালিক, ই কিতা রো ভাই সাহেব? ইগুন লইয়া আটকি গেলা না কিতা? সব থেকে বড় বেদনাত তাইন আছে। ই অত টাকার মাছ ইগুন কিতা করতা? ইয়া মালিক, ই একটা কয় কেজি হইব? সব থেকে বড় বেদনাত তাইন। হ্যাঁ? পেটর বেদনা বেশি নায়, তাইনর গর্দনা বায় বেদনা করে। ইয়া। রক তেড়া হই যাইব একটু পরে। একটু পরে রক তেড়া হইব তাইনর। ই যে আজকে যে বেদনাত পড়ছইন তাইন। বুঝছো নি? ও ভাই সাহেব, ইটা টেকা দিয়া আনছইন না মাগনা আনছইন? মারিয়া আনছি। মারিয়া আনছইন নি? একলা মারছইন নি না লগে কেউ আছলা? চাইর পাঁচজন আছে। আচ্ছা নি। ইটা কত বেচা লাগে দুইটা? দুইটা তো 12, 14,000 বেচা লাগে। ইয়া, 14,000 টাকার মাল বেটা আজকে কিলা ফালাই যাইতা? কাস্টমার বা কই পাইতা? এর লাগি তো দুন্দে মারে। হ্যাঁ? ও দেখো, ও বেটারে জিকাও, চুল পড়ছে কিলা? ও বেশি লালচ করিয়া, ও দুন্দে দুন্দে পড়ি পড়ি 14,000 টাকার মাছ ফসাই ফসাইয়া, ও চুল পড়ছে, বাজাও। দেখছো নি? দেখছো নি? তোমারও ও তো সাহায্যে, বেশি দিন লাগতো না। হায়, হায়। গুরু 12টা নি? আচ্ছা, ইটা সিঙ্গা গ্রুপ। আর ইটা হইলো ভারত গ্রুপ। যাই হোক, গোয়াল তো লোকাল না নি? গাঙ্গের গোয়াল রে ভাই, আন খাইতে হইলে আইও, রাইত 1টা পর্যন্ত আছইন না নি? ও তো মদিনা মার্কেট আছইন 1টা পর্যন্ত। ইটা হইলো কি জামিয়া মাদ্রাসার বিপরীত, হ্যাঁ? দূরও 1টা পর্যন্ত কইলাম, একটু আগে আইবা না, 2টা পর্যন্ত কইলে তো বেটা আরো বাদে আইবো। না, না, 1টা হইছে, ঠিক আছে। হ্যাঁ? দুইটা 14,000 দাম, বেচা কত? হ্যাঁ? 16-17 হাজার। সেটা মানে খাইলি শুনি একটু আগুয়ান। হ্যাঁ? দেখো সাহেব, লাই খানিটা নি খাইতায় তোমরা মাছও বেচিয়া, এখন পয়লা দাম 14, বেচিলিবা 16, তো অইবো নি? ইতা খাইবা, ব্যবসা বাদে খাইয়া বাড়িত যাইবা। না, বাড়িত গেলে তো সমস্যা। বাড়িত তো বেটি আছে না? কত করি কইছো? হয়। না, না, কউক্কা, কত করি কইছো? আমরা এমনি ভিডিও করলাম। কত করি কইছো? না, একবার কই গেছিলাম ভাইরে 400 টাকা, ভাই 600 টাকা কইরা। খুব সুন্দর মাছ, দাঁত দেখা যার নি মাঝে। ও আচ্ছা। ইটা দেশি নি, দেশি? সব গাঙ্গর মাছ রে ভাই। কত করি তার ভাইরে কইয়া আইলাও, লাইনো চলে। একবারে নি, আমরার লাগি কইয়া আইলাও আরো কিছু কমাইয়া। যাও বা, 50 কমাইলিছইন দেখো। না, আমরা 450 কইছি ভাই। 450 করি কইছইন নি? তারা নু পারইন না। তারার পাও তো আটকি গেছে, চিপা তামাইয়া। ও চাইরা দিলাইতা। ও হুনো, আর গান মাতলো, ঠাটা মিছা মাতিলিছে। দেখছো নি? গাঙ্গর ভাই ভাই, ই বছর আমি দেখছি না। হ্যাঁ? ও তো কইরা, আমি ঠাটা মিছা মাতিলিছে। ইগু হগুতে গেল টান। আশি কত সুন্দর তার দোকান, মিছা মাতলাই না। হ্যাঁ? হগু থাকি আরো ডাট ইগু। 13-14 থাকি আরো ডাট। ইটা কত করি চলের? হ্যাঁ? ই কি দাম বেটায়? ও যে কইছিল, ফুবর বাড়ি আব্দুল হাসিম অইছে বাচ্চার বাপ, আমার উঠি গেছে ভাবি 16 ডিগ্রি তাপ। তে হোবাট লাগাইছে, 16 ডিগ্রি তাপ উঠি গেছে। এ বাচ্চা ভাই তো ভাই, তালা মালা, এও লাগে বাচ্চা। একটু ঠান্ডা পড়ছে নি আলী ভাই? হ্যাঁ, আলী ভাই আছেন, আবুল কালাম আছেন, রিদওয়ান ভাই আছেন, এস কে সুমন ভাই আছেন। যারা আছেন, আপনাদের সবাইকে ধন্যবাদ। লাইভটি শেয়ার করুন, আর একটু আড্ডা দিচ্ছি রাতের আড্ডায়। আমরা আছি আপনাদের সাথে, আপনারা একটু দেখেন এবং অংশগ্রহণ করেন আমাদের। ভাই সাহেব, খালি কুসাইন কেনে? কুসাইন কেনে? আপনার অসুবিধা নেই। হরো মিয়া। হরো, হরো। দেখ। উবা, অত শেষ করিলিমু। আমাদের হুরু হুরু ইলিশ এরা লইয়া কইছইন, এরা বেদনা নাই। বিকলে বিকক, না বিকলে নাই। ভাই সাহেব, বেদনা আছে নি? বিকছে নি আজকে মাছ? এটা তারা বেদনা নাই রে। তোমার ও বেটা কপালর লগে ঘষাও কপাল। ও নাই না, কপাল ঘষাও। তো ঘষাইছো, বেদনা কম মরে। কত করি চলের ইটা? 850 নি? জনি, সানপুরি নি? এগু সাইজ অইলো কি 700 গ্রাম, 800 গ্রাম, 850 টাকা। আমি বুঝিলিছি, 100 গ্রামর লগে 100 টাকা থাকে, কম বেশি, ঠিক আছে না নি? যত বড় অইবো, অত খালি বাড়তে থাকবো। 1 কেজি অইলে 1100 বা 1000 অইবো না নি? তো যাই হোক, ইলিশ মাছ আছে এখনো, মদিনা মার্কেট চাইলে নিতা পারইন। আর বালা বালা মাছ পাওয়া যায় ইকানো, আরা বছরও, খালি এখন নয়া নায়। না কিতা রে বো? কিতা বা, চিনা পইতা চিনাই লাগে নি বা? চিনাই লাগে। ভাই সাহেব গুয়া খাইরা মনে, মাথাইতা মুখর কন্টি লাগি গেছে। ভাই সাহেবর বেদনা নাই, ও কইছে, এনে কপাল ঘষাইতা আইয়া। ছক্কা মারছইন। যাই হোক, কামাল বাজার ব্রিজ ভাঙ্গা। যাই হোক, রেদওয়ান ভাই ভালো থাকবেন, সুস্থ থাকবেন। আমরা আজকে দেখানোর চেষ্টা করেছি ছোট্ট করে একটি ভিডিও। মদিনা মার্কেটের মাছ বাজার, তাছাড়া সবজির বাজারও রয়েছে। আমরা সেটাই কিন্তু আপনাদের কাছে উপস্থাপন করলাম রাতের এই আড্ডায়, রাতের এই দৃশ্যে। ইনশাআল্লাহ, আপনারা যারা আছেন সবাই ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। এদিকে সবজি রয়েছে, মাছও রয়েছে। এই ভাই সাহেব মনে হয় পাঞ্চায়েতর বারা না কিতা? এন পাঞ্চায়েতর বারা নি? পাঞ্চায়েতর ভিতরে অইলে ইনো খালি তরকারি, আপনে দেখি আরক জাত আইয়া মিশি গেলা। আর মাছ তো সারা অনো। পাঞ্চায়েতো আছইন নি? আচ্ছা, রে, পাঞ্চায়েতর বাদ মানুষ অইলে আমি মাতাই না। চাচা, কিতা বা, এইন পাঞ্চায়েতর ভিতরে নি? আছইন নি? তে যাও রবো। খাইয়া টেকা দিতা নি বাদে? ও মাফিয়া। ও, বুঝছি, বুঝছি। পাইপ বিয়া, দেশি পাইপ বিয়া, হৌল, হৌল না গজার কয় এটারে? শৌল আছে। 300 টাকা করি। 500 করি বেচইন নি? তখন তুই ব্যবহার আইরা না কিতা? হ্যাঁ? মোটর। হারাই দিরা নি সারা? তুমি বড় ভালা মানুষ রে বো। ইলা ব্যবসায়ী বাজারো অইলে মানষর কষ্ট অইলো না, ঠিক আছে না নি? ও বড় কইতা যদি আরো 50 টাকা দিও, দেখিবা আপনে দিলে ইলা নি। কিন্তু, হয়। কিতা রে ভাই সাহেব, বালা নি? বেদনা আছে নি? কিতা? যাই হোক, আসলে এই বাজারে সুন্দর সুন্দর মাছ পাওয়া যায়, মজার মজার মাছ পাওয়া যায়। আপনারা দেখেন, রাত পর্যন্তই কিন্তু মাছ আছে, দেশি মাছ। আপনারা চাইলে নিতে পারেন, আসতে পারেন মদিনা মার্কেটে। আমাদের ছোট্ট এই ভিডিওটি আপনাদের জন্য। ভাই সাহেব, কউক্কা, আজকে কিলা চলছে মাছ? ভালাউ চলছে। কতখান অইছে ইনো? 2 কেজি 935 গ্রাম। সে তো 3 কেজির কাছাকাছি গেছে। অয়, 35 গ্রাম, মনে করো 3 কেজি, 70 গ্রাম, 75 গ্রাম কম। কেজি। ও জাগাত বেদনা, জাগাত বেদনা শুরু অই গেছে, দেখছইন? তো যাই হোক, আপনারা আসেন মদিনা মার্কেটে, আপনাদের পছন্দের মাছগুলো নিয়ে যান। মাছ তো আমাদের প্রতিদিনই কিনতে হয়, তবে ভালো জায়গা যদি থাকে তাহলে ভালো মাছ কিনা যায়। তো মদিনা মার্কেটের জামিয়া মাদ্রাসার ঠিক উল্টা পাশে যে মার্কেটটি রয়েছে, সেখানে ভালো মাছ রয়েছে। ভালো মাছ নিতে হলে আপনাদেরকে এখানেই আসতে হবে। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করে বিদায় নিচ্ছি আমি আমির হোসেন সাগর। আবারও কথা হবে, দেখা হবে। আপনারা যে যেখানে আছেন, যেভাবে আছেন, নিরাপদে থাকবেন, সুস্থ থাকবেন। আমাদের আজকের লাইভটি আসলে রাতের কিছু সময় আড্ডা, এই জন্যই কিন্তু করা। আমরা এই ছোট্ট ভিডিওটি করেছি। সবাইকে ধন্যবাদ। বিদায় নিচ্ছি ভাই। যারা আছেন শেয়ার করবেন, আমাদের চ্যানেলটি সাবস্ক্রাইব করবেন, বাস্তব ভিডিওগুলো উপভোগ করবেন। আল্লাহ হাফেজ। হয়, হয়। Thank you Alisha ভাই, রেদওয়ান ভাই সহ যারা আছেন সবাইকে ধন্যবাদ।